그들이 무기로 나를 상처 입힐 때 뭘 느낄까? 상상해본 적 있어? 친구도 고향도 두 번 다신 돌아오지 못하게 되는 것을. 이 해충 녀석이 한심해. 분명 괜찮을 테니까. 다들 이쪽으로 와! 임무는 반드시 완수하게. 아이들의 비명 소리가 들려? 날 쓰러뜨리겠다고? 뭘 믿고 그러는 거지? 戦場それは変わらないもの 모든 장애물들을 사과야, 오늘도 잘 부탁해. 해야 할 일을 할 뿐이야. 半歩だって引かない。 아이들의 비명 소리가 들려? 응고되어라. 分かった。動き回るな。そうすればお互い手間が省けるだろう。 조준은 하고 있어. 성공과 실패에 뜻밖의 해몽 같은 건 없는 거야. 이 정도로 멈출 거라 생각하지 마라. 공기도 육지도 너무 메말랐네. 임무다. 포기하지 마. 금방 끝난다. 응? 少しは打ち漏らすかと思ったけど、うまくいったみたいだね。